এই নিজর হতা ইয়ান মনত উডিলে বাজি। ঘরর মেডির মাঝে ফোয়া আছিল দুয়ো, গাছর মাঝে ধরি রাখিলাম বাঁধি। ইন ভয়াবহ, in serious, serious, মানে মানুষ তো হাজার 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 মারা গিয়ে গেই। হউগ্গো লাশ ফা ন যায়, সাগরে টানি লই গিয়ে গই। এক ঘরর মাঝে 26 জন গেই দিলে ফ্যামিলি আছে আর ঘর। বেশি বাতাসর কারণে মানুষ যারা ঘরত আছিল, যারা ঘরত আছিল, বেয়াগ্গুন মারা গিয়ে। আজিয়ে ভয়াবহ 29শে এপ্রিল, সেই 1991 সালর এই দিনত যে ভয়াবহ ঘূর্ণিঝড় সৃষ্টি অইয়ে, ইয়ানর হারণেই এই আনোয়ারা উপজেলার উপকূলীয় রায়পুর, গহিরা, সরেঙ্গা এবং জুদন্ডী, বারাসত সহ উপকূলীয় এলাকার মধ্যে ভয়াবহ আক্রান্ত অইয়েরে প্রায় হাজার হাজার মানুষ মৃত্যুবরণ গরিয়ে এবং আহত অইয়ে এবং ঘরবাড়ি তহন বিলীন অইয়ে শুধু উগ্গা বেড়িবাঁধর হারণে। সেই ভয়াবহ পরিস্থিতি আজিয়ে 34 বছর চলি গেলেও এখনো সেই পরিস্থিতির হতা ন ভুলে এই উপকূলীয় অঞ্চলর মানুষ অক্কলে। রাতে আঁরা এই 12:30 বাজি গেই, আঁরা দেইদ্দে মানে ঘূর্ণিঝড়, আঁরা হইদ্দে বঙ্গোপসাগরত্তুন আইবো। এহন আঁরা দেইদ্দে ফুদিত্তুন আইয়ের, আঁরা ফানি ডিব দি গেই, আঁরা যাই ন ফারি। আঁরা মানে যাইয়েরে গাছ, কে গাছ ধরি আছিলাম, কে বাঁশ ধরি আছিলাম, যারগই বাই বাই গেই। অত দূরে দেইদ্দে বউত মরা, জরা জরা মরি লই দলি দলি রে। আঁর মৌ আছিল, আঁর মা আছিল, বেয়াগ্গুন মরি। এই মনত ফরি তো হাজার নাই, হইল বাজে হাজার নাই। এনে তো আল্লাহ হইদি। এই ঘূর্ণিঝড়র হতা ইয়ান মনত উডিলে বাজি। ঘরর মেডির মাঝে ফোয়া আছিল দুয়ো, গাছর মাঝে ধরি রাখিলাম বাঁধি। বড় হষ্ট বিনয় দিন গিয়ে। বেশি বাতাসর কারণে মানুষ যারা ঘরত আছিল, যারা ঘরত আছিল, বেয়াগ্গুন মারা গিয়ে। যারা সেন্টারত গিয়ে, সেন্টারত বিল্ডিংত গিয়ে, তারা বাইচ্চে। বাঁচানোর কারণে যাইয়েরে যেগুন মইজ্জে, এর ভিতরে আঁর খালা মনার বাড়িত, ওই দুয়াশি বাজারর ফুদি, মনার বাড়িত তার সপরিবার মা, ফোয়া, বেয়াগ্গুন একসাথে মারা গিয়ে। 91-র ঘূর্ণিঝড়র মাঝে আঁর বাড়ি অইয়ে বেগ্গের বাড়ি, আনোয়ারা গইরে। তই আনোয়ারা গইরে বেগ্গের বাড়ির মাঝে আঁরা সারা দিনভর উত্তরালি দইনালি বাতাস মাইজ্জে। সন্ধ্যা দেহির মাঝে, ইয়া দিনে দেহির মাঝে, এই অবস্থার মাঝে ঝড় তুফানে মানে মারের, আস্তে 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 মারের। এশার তো দেহির মাঝে, আঁর মা, বইন, বাইনে বানি, বউনরে লইয়েরে দোয়াশির বাজারর মাঝে নুন নবীর মানে ঘরর মাঝে এরি আইস্যি। এই সময় মাঝে তুফান চলের। তুফান চলার অবস্থার মাঝে আবার আইয়েরে ঘরর মাঝে আগুন গেই, আঁর ঘর আছলে বেরি মানে ডাকুদি। তা অবস্থার লাইটর দেশর মাঝে 11টা বাজে গিয়ে, তুফান দেহির মাঝে বেশ চলের। আঁই আঁর চাচতো ভাই দুগো হান্দত লই, উগ্গা আতত লই, আঁই কি ন হয় স্কুলর মাঝে গিয়ে গিয়ুম, আঁরা দন্দি ফুগুদি স্কুল আছে, স্কুলর মাঝে গিয়ে গিয়ুম। স্কুলর মাঝে যাইয়েরে 2 ঘন্টা ফরে এডে জলেশ্বর কি ন হয়, আঁই চার গেছি কি ন হয় বাংলাদেশ মানে জলেশ্বরর মাঝে বার এই স্কুলটা কি ন হয় তিন দশা মাঝে আল্লাহ আঁরারে যখন দেখি স্কুল ফুরুয়া মানুষ আঁরারে বাঁচাই লাইক্কে। সকালে আজান দিবার টাইমর মাঝে আঁরা দিমে বারা ফরি গিয়ে গিয়ুম, লাম্মি, লামিয়েরে সাইড দিয়ে একটা বাড়ি ঘর, ফিট-ফাতাঙ্গা কিছু নাই। বেক্কিন গিরু হারা অই গিয়ে গিয়ুম। আঁর ঘর দুয়ার আর তো নাই, আঁর ভিটা বাড়ি আর নতুন। হউগ্গো লাশ ফা ন যায়, সাগরে টানি লই গিয়ে গই। আচ্ছা। এডে হউগ্গো লাশ আঁর আফা নিয়ে গই। তইলে ইতারারে তোয়াইরে লাশ ফা ন যায়। আর ইয়ার ফরে কুতুবদিয়া, মুতুবদিয়া, বিভিন্ন লাশ এডে অজি আছিল। অজি আছিল দে এগুনর হোয়ালর মাঝে এক্কান লেখা আছিল। হোয়ালর চামড়া যাইরে, হোয়ালর চামড়াত আরবি লেখা ফাই আঁরা। আরবি লেখা ফাই দি, লেখা ইন লা ইলাহা ইল্লাল্লাহ লেখা আছে। এরকম হউগ্গো লাশর হল্লা ফাওয়া গিয়ে। আরে কে অবহেলা গরিয়েরে বিল্ডিং ন উডে? এদের বৈশাখ মাসে দিন এন, কই কে ন উডে? লাস্টে বউ ফোয়াইন উঠতে উঠতে এদ্দুর শেষ, ফানি গরি উডি। 2 ঘন্টা শেষ গরি দিয়ে আঁরারে। এক ঘরর মাঝে 26 জন গেই দিলে ফ্যামিলি আছে আঁরার ঘর। বেশি মানে লাশ বুড়ো ফোয়া বড় ছোড মানে কেউ মানে মরি গেলে এই আইর যা ফাইবি তা লাশ তা আর লউ আর মানে কি গাড়াই বেক কুতুবদিয়ার বাদশারে ওরে আনোয়ারা বেক। এই পর্যন্ত আজ 4-5 বছর ধরি সিরিয়াস ন ছাত্র। সামনে গিয়ে মানে সামনে আঁরা ভয়াবহ হয়ে গিয়ে দেখছিল না। এখন আঁরা সরকার যদি ন করে, আঁরা তো সরকার সাহায্য তে বেরিবার ন। আঁরার মেইন অইয়ে দে বিলের প্রাচুর্য, অমুক তমুক এই সমস্ত বলতে হাইতো বেগিনারি আঁরার জীবন যাপন সম্ভাবনা বেশি। মানে কইবেন বাবা, তোমার কি হইলে 91 তো বেশ লাগে আঁরা তো। মানে আঁই ডর ন হবো। আঁরা এখন কুরবানি বছর কি? দেখি মানে ভয়াবহ, কিন্তু সিরিয়াস, সিরিয়াস, মানে মানুষ তো হাজার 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 মারা গিয়ে গেই। ওই সময় যদি বেড়িবাঁধ থাকতো মানুষ মরতো না। বাতাস মারতে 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 রাইতর প্রায় 11টা 12টা বাজে, বাতাস ডাইরেক্ট কি গেছে, পশ্চিমে গেছে, পশ্চিমে যাইতে গেলে 12:30টা বাজে ফানি আইয়ে। হ্যাঁ। 12:30 বাজে ফানি আইয়েরে, আঁর বাজি বুড়ো মানুষ, ইগরে হইতে তুই আস্তে আস্তে মসজিদত যাগই। উতালে গরু আছে দিয়ে। আঁরা গরু ছাড়ি দি। আঁরা গরু ছাড়ি দিয়েরে, ছাড়ি যাই ন ফারি, হইন্যে ফানি আসর অই গেল। বুঝলেন না? তারপরে চালিয়ান, মানে গরু নে সাব যাইতে হইতে আঁরা আলগাইয়েরে, হন্ডে কি গরু ছাড়ি দি মন আঁরা দুইজন আছিলাম, আঁর ভাই এদ্দু আছে, বুঝলেন না? জোরাজোরি দুয়া টাপ্পু গাছ আছে। টাপ্পু গাছ দুনিবে ধরিয়েরে, সারা রাইত ভর আঁরা, বড় বড় তিন্ন মৌজা আইছিল, বুঝলেন না? এইসব নে মানে দরিয়ার মতো সমান অই গেল বস্তি। তো প্রায় 4টা 5টার দিকে তো আঁরা গাছত্তুন লামি। এইসব নে ফানি তারপরে একসিনে আছে। ইন না তো, ইন তো প্রতি বছর বাজে মেরে যায়, ইন প্রতি বছর বাজে।